ފެނިގެންދާ އަޑާ މަންޒަރަކީ ހަގީގީ ހާދިސާއެއްގެ މައްޗަށް ބިނާކޮށް ހެދިފައިވާ ހިޔާލީ ވާހަކައެއް. ވިލާތުގަ ހުރެފަ ރާއްޖެ އައިތާ ދެ ދުވަސް ނުވެ ރުހާ ކަރަންޓީން ވާން ޖެހުނީ އިނގިރޭސި ވިލާތުގަ ހުރިއިރު ޑައިރެކްޓް ކޮންޓެކްޓެއް ވެގެން. މަންމަގެ އެހީތެރިކަން އެންމެ ބޮޑަށް ލިބުނީ. ބަރާބަރު ކޮންމެ ދުވަހަކު ގަޑިއަށް ކާން ގެނެސްދޭ ހާލު އަހުވާލު ބަލާ. އެނގޭ މަންމައަށް ވަރަށް އުނދަގޫވާނެކަން. އެކަމަކު އަޅުގަނޑު އެކަނި ނުވޭތޯ ގޭގެ އެންމެންވެސް ބަލާތީ ވަރަށް އުފާވޭ. އަބަދުވެސް ކޮންމެވެސް އާއިލާ މީހެއް ނޫނީ އެކުވެރިއެއް ގުޅާ ވީޑިއޯ ކޯލްކޮށް ހަދާ. ގޭގެ މީހުން ނުފެންނާތީ ވަރަށް ދެރަވޭ. އެކަނި ކަރަންޓީން ވީ ބޮޑު ވޭނަކަށޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. ކަރަންޓީންގަ ހުއްޓާ އެންމެ ދެރަވި ކަމަކަށް ދިމާވީ މަންމަ ވަރަށް ބޮޑަށް ބަލިވީމަ. މިކަންވީ އިތުރު ބޮލުގެ ރިހުމަކަށް. ހީވަނީ ރުހާގެ ފަރާތުންނޭ މަންމަ ބަލިވީ. ކޮވިޑް ވެސް ހީވާން ފެށީ. މިކަމާ ހުރެ އިތުރަށް ސްޓްރެސްވި. އެކަމަކު އެކަންތައް ފޫބެއްދުމަށް އެންމެ ބޮޑަށް އެހީވެދިނީ ގޭ ކައިރީ އުޅޭ މަންމަގެ ފްރެންޑެއް. ހަމަ މަންމަހެން އަޅުގަނޑުގެ ހުރިހާ ކަމަކާ ހަވާލުވި. ރުހާގެ އާއިލާއިން އިތުރު ވޭނަކަށް ވެގެން ދިޔައީ، ރުހާގެ ކޮވިޑް ޓެސްޓް ނަތީޖާއިން ރުހާ ކޮވިޑަށް ޕޮޒިޓިވް ވެގެން ދިޔަ ހިތާމަވެރި ހަބަރާއެކުގައި. މި ހަބަރު ވެގެން ދިޔައީ މުޅި ދިވެހިރާއްޖެއަށް ލިބުނު ބިރުވެރި ހަބަރަކަށް. ކޮވިޑަށް ޕޮޒިޓިވް ވުމާއެކު ކޮވިޑް ފެސިލިޓީއަށް ގެންދިޔައީ. އެތަނަށް ގެންދިޔައިމަ ކުޑަކޮށް ޖެހިލުންވި. ނުދަންނަ ބައެއްގެ ތެރެއަށް ދާންޖެހުނީމަ. އެކަމަކު ވަރަށް ޑިފަރެންޓްކޮށް ކަންތައްވި. އެތަނުގަ އުޅޭ ހުރިހާ ނާސް ވެސް ޑޮކްޓާސް ވެސް ވަރަށް ފްރެންޑްލީ، ވަރަށް ކެއަރިން. They never showed that I was a patient. It was something like a family. އެކަމަކު ހަނދާނުގަ އަބަދުވެސް ހުރޭ ކޮވިޑްގަ އަމަލު ކުރަން ޖެހޭ ގޮތް. ކޮންމެ މީހެއްވެސް މި ނުރައްކާތެރި ބަލިން ސަލާމަތް ވެވޭތޯ ބަލަންވާނެ. މާދަމާ ތިބާވެސް ރުހާ ހުރި މަގާމުގަ ހުންނަން ޖެހިދާނެ. އެދުވަހަކުން މި ނުރައްކާތެރި ބަލިން ސަލާމަތް ވެވޭނީ މިއަދު މަގުމަތީގަ އުޅޭއިރު މާސްކް އަޅައިގެން، ގައިދުރުކަން ބަހައްޓައިގެން، ގޭތެރޭ ގެންގުޅޭ އެއްޗެހި ސާފުތާހިރުކޮށްގެން. މިއަދު ތިމާ ކޮށްލާ ކުޑަކުޑަ ކަމަކުން މާދަމާގެ އެތަކެއް ދިވެހި ދަރިންގެ ދިރިއުޅުމަށް ރަނގަޅު އަސަރު ކުރާނެ. ބޭނުންވަނީ ކުޑަކުޑަ ހިތްވަރެއް. ދެން ފެނިގެންދާނީ ދެ ރަޙްމަތްތެރިން ދެމެދު ދެކެވޭ ވާހަކަ. ކުރިއަށް ދެން ފެނިގެންދާނީ އެޗްޕީއޭގެ ފަރާތުން ބާއްވާ ޕްރެސް ކޮންފަރެންސް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުމެން އެޗްޕީއޭގެ ފަރާތުން މި ޕްރެސް ކޮންފަރެންސް މި ބާއްވަނީ ދިވެހިރާއްޖޭގެ އެންމެ ފުރަތަމަ ކޮވިޑް ކޭސް ފެނުމާ ގުޅިގެން. އެއީ އެކަމާ ބެހޭ ގޮތުން ހޭލުންތެރި ކުރުމަށްޓަކާ އަދި އެއާ ބެހޭ މައުލޫމާތު އޮޅުންފިލުވުމަށްޓަކާ. ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިލައްވާނެ ފަދައިން މިހާރު ދިވެހިރާއްޖެ މިވަނީ ކުއްލި ނުރައްކަލުގެ ހާލަތަށް ނެރެފަ. ބޭރަށް ނިކުންނަ ނަމަ އަބަދުވެސް 3 ފޫޓްގެ ދުރުމިން ބަހައްޓަންވާނެ. ދެން މާސްކް އަޅުއްވަންވާނެ. އޭގެ އިތުރުން އަތްދޮވެ ސެނިޓައިޒް ކުރަންވާނެ. ދެން އެއްވެސް އިތުރު މައުލޫމާތެއް އޮޅުންފިލުވަން ބޭނުންވާ ނަމަ، އަޅުގަނޑުމެން އެޗްޕީއޭގެ ހޮޓްލައިންއާ ގުޅުއްވާނަން. ޝުކުރިއްޔާ.